హలో, వెల్కమ్ టు మై ఛానల్ అండి. ఈరోజు చామగడ్డ ఉంటుంది కదా, ఆ చిప్స్ ఎలానో చూపిస్తాను. చామగడ్డ తీసుకోవాలండి, ఇవి 1/2 కిలో. ఇది బాగా వాష్ చేసుకోవాలి, ఎక్కువ మట్టి ఉంటుంది. ఈ విధంగా 2 to 3 టైమ్స్ మనం ఫుల్ వాటర్ వేసి బాగా ఈ విధంగా బాగా చేసుకోవాలి క్లీన్. తర్వాత వాటర్ వేయాలండి, అవి మునిగే వరకు వేసి కుక్కర్లో ఓన్లీ వన్ విజిల్ మాత్రమే పెట్టాలి, ఎక్కువ పెట్టకూడదు. ఒక్క విజిల్ మాత్రమే పెట్టాలి. ఇదిగోండి, ఈ విధంగా ఫుల్ విజిల్ రావాలి. ఇవి స్టీమ్ అంతా పోయిన తర్వాత ఇవి తీసేయాలండి, ఆ వాటర్లో నుంచి తీసి వేరే బౌల్లోకి వేసుకోవాలి. మనము ఆ వాటర్ అంతా సపరేట్ చేసి ఈ విధంగా అన్నీ తీసి వేసేసుకోవాలి. ఆలూ చిప్స్ కన్నా చాలా బాగుంటాయండి ఇవి, చాలా హెల్తీ కూడా. ఇదిగోండి, ఈ విధంగా మొత్తం తీసేసాం కదా. ఇప్పుడు దీనిలో మనం వాటర్ వేసుకోవాలి. మామూలుగా చల్లనీళ్ళు వేసుకోవాలి. వేసుకుంటే అది బాగా బోడొస్తుందండి, లేకపోతే గట్టిగా పట్టేసినట్టు అట్లా ఉంటుంది. వాటర్ వేసి కొద్దిగా చల్లగా అవ్వాలి. అయిన తర్వాత ఈ విధంగా మనం ఆలు పీల్ చేస్తాం కదా, ఆ విధంగా పీల్ చేసి పెట్టుకోవాలి. ఇది బాగా స్టిక్కీగా ఉంటుంది, కొంచెము జాగ్రత్తగా మనం పీల్ చేసుకోవాలి. ఈ విధంగా మొత్తము తీసి ఇలా పెట్టుకోవాలండి. ఇప్పుడు మనం చిప్స్ కట్ చేసుకుంటాం కదా, ఆ విధంగా ఎంత వీలైతే అంత సన్నగా మనము దీన్ని కట్ చేసుకోవాలి. జారిపోతూ ఉంటుందండి, కొంచెము గట్టిగా పట్టుకొని నీట్గా చేసుకోవాలి కటింగ్ అది. ఈ విధంగా మొత్తం అన్నీ మనం కట్ చేసి పెట్టుకోవాలి. ప్లస్ ఇవి అతుక్కుంటాయి కూడా అండి, స్టిక్కీగా ఉండేదాన మనం వేసేటప్పుడు కూడా ఆయిల్లో కొంచెం నీట్గా సపరేట్ చేసి వేసుకోవాలి. ఇదిగోండి, ఈ విధంగా ఇప్పుడు చూడండి ఎట్లా అతుక్కొని ఉన్నాయి. సో ఇవన్నీ మనం సపరేట్ చేసుకోవాలి నీట్గా. ఇది ఇలాగా మొత్తం అన్ని దుంపలన్నీ మనం ఇలానే కట్ చేసుకోవాలండి. ఈ విధంగానే కట్ చేసి పెట్టుకొని, దీనికి ఏం అవసరం లేదండి, ఓన్లీ ఒక 10 గార్లిక్, కొంచెం కర్రీ లీవ్స్ అంతే. ఈ 2 మాత్రమే మెయిన్ ఇంగ్రీడియంట్స్. సో ఇప్పుడు ఆయిల్ డీప్ ఫ్రైకి సరిపడినంత మనం పెట్టుకోవాలి. కొంచెం బాయిల్ అవ్వాలండి. ఇది మనం డీప్ ఫ్రై చేసుకుంటాం కదా, ఆ విధంగా మనం బాయిల్ అయితే ఇప్పుడు చిప్స్ సపరేట్ చేసి ఒక్కొక్కటి నీట్గా దీనిలో వదలాలండి మొత్తం ఆయిల్లో. ఇలా ఫుల్ ఫ్లేమ్ పెట్టుకొని మనం చేసుకోవాలి ఫ్రై. ఈ విధంగా కొద్దిగా ఫ్రై అయిన తర్వాత మనము దాన్ని కొంచెం తగ్గించుకోవాలి. ఇప్పుడు వరకు మాత్రం కొంచెం కలర్ చేంజ్ అయ్యే వరకు అయితే మనం ఫుల్ ఫ్లేమ్ పెట్టుకొని ఫ్రై చేసుకోవాలి, సిమ్లో పెట్టకూడదు. ఇదిగోండి, ఈ విధంగా వచ్చినప్పుడు మాత్రమే సిమ్లో చేసుకోవాలి. సిమ్లో పెట్టుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు మనం ఫ్రై చేసుకోవాలి వాటిల్ని. ఈ విధంగా ఇప్పుడు చూడండి ఇట్లా వచ్చేసాయి కదా. ఇప్పుడు రెడీ అయిపోయినాయండి ఈ చిప్స్. ఇవి తీసి పక్కన మనం బౌల్లోకి తీసేసుకోవాలి ఆయిల్లో నుంచి. ఇదిగోండి ఇలా ఇక్కడ ఆయిల్ వేసుకోవాలండి. మనం ఇప్పుడు ఉప్పు కారం ఏమీ యాడ్ చేయలేదు, ఓన్లీ చిప్స్ మాత్రమే, అవి చామదుంప మాత్రమే వేసాము. ఇక్కడ చూడండి, గార్లిక్ కొంచెం కచ్చాపచ్చగా దంచి వేసుకోవాలి. ఇది కొంచెం ఫ్రై అవ్వాలండి, బాగానే పచ్చివాసన పోయి కొంచెం కలర్ చేంజ్ అవ్వాలి. కలర్ చేంజ్ అయిన తర్వాత మనం కర్రీ లీవ్స్ తీసుకొని ఉన్నాం కదా, అవి కూడా తీసుకోవాలి. ఇవి చాలా బాగుంటాయండి, రెగ్యులర్గా పొటాటో చిప్స్ కాకుండా ఇవి కూడా ట్రై చేస్తే చాలా బాగుంటాయి. మనం సైడ్ డిష్ లాగా అన్నిట్లోకి తీసుకోవచ్చు. ఇక్కడ చూడండి, కొంచెం సాల్ట్, కొంచెం మనం కారం తీసుకున్నాము, అది మీ స్పైసీనెస్కి తగ్గట్టు వేసుకోండి. ఇదిగోండి, మొత్తం ఇట్లా స్ప్రెడ్ చేసేయాలి. చేసి మనం ఇలా కలుపుకోవాలండి. చేత్తో చేస్తే మనం బ్రేక్ అయిపోతాయి కదా, అవి క్రిస్పీగా క్రంచీగా ఉంటాయి. సో ఈ విధంగా అనుకోవాలి. మళ్ళీ చూసుకొని సరిపోకపోతే ఇంకొంచెం యాడ్ చేసుకోండి. ఇదిగోండి, ఈ విధంగా ఇప్పుడు బాగా జెంటల్గా కలపాలండి. మనం గట్టిగా ప్రెస్ చేస్తే అవి బ్రేక్ అయిపోతాయి. సో నీట్గా ఈ విధంగా మిక్స్ చేసుకోండి. అన్నీ చేసుకున్న తర్వాత ఈ ఫ్రై చేసి పెట్టుకున్నాం కదా కర్రీ లీవ్స్, గార్లిక్, ఇవి 2 కొంచెం బాగా స్మాష్ చేసుకోండి. పౌడర్ లాగా అవ్వాలి చేత్తోనే. మనం అది బాగా ఫ్రై అయ్యాయి కాబట్టి చేత్తో మనం అలా అవ్వంగానే ఇట్లా వచ్చేస్తాయి. దీన్ని మొత్తం మనం వేసేయాలండి అందులో. అంతే, ఇంకా రెడీ అయిపోయినాయి. సైడ్ డిష్ లాగా చాలా బాగుంటాయండి, అన్నిట్లోకి స్నాక్స్ లాగా కూడా తీసుకోవచ్చు. అంతే, ఒక ఎయిర్ టైట్ కంటైనర్లో తీసుకొని మనం స్టోర్ చేసుకోవచ్చు. 10 days వరకు ఉంటాయండి. ఈ విధంగా తీసుకొని మనం స్టోర్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ అండి. సబ్స్క్రైబ్ చేయండి నా వీడియోస్ కోసం. థ్యాంక్ యూ.